އަޅުގަނޑުމެން އައިސީޓީ ބޭނުން ކޮށްގެން ވެސް މިހާރު އަޅުގަނޑުމެން މި ކިޔަވާދެވޭ ކިޔަވާ ދިނުން އެއަށްވުރެ ފެންވަރު ރަނގަޅު ކޮށް، ހާއްސަކޮށް ކުދި ސްކޫލްތަކުގަ އަޅުގަނޑަށް މި ގެންދެވޭނީ ކިހިނެއްތޯ؟ އެއީ މިވަގުތު ކުދި ސްކޫލްތަކުގަ އަޅުގަނޑު މި ކިޔަވާދެނީ ވަރަށް އަގުބޮޑުކޮށް. އެއީ މި ވަރަށް މަދު ކުދިންކޮޅަކަށް ހަމަ އެހާމެ ގިނަ ޓީޗަރުން ބޭނުންކޮށްގެން މި ކިޔަވާދެނީ. އެހެންވީމާ، އަޅުގަނޑުމެން މި ބޭފުޅުން މިކުރާ މަސައްކަތު ތެރެއިން ވެސް އަޅުގަނޑުމެން މި އެދެނީ، މި ބޭފުޅުން އަޅުގަނޑުމެންނަށް، މި ބޭފުޅުން ތަޖުރިބާއިން ވެސް ގޮތްތަކެއް އަޅުގަނޑުމެންނަށް ހޯއްދަވާ ދެއްވާށޭ. ކިހިނެއްތޯ މިދެންނެވި ކުދިކުދި ސްކޫލްތަކަށް ވެސް މި އައިސީޓީ ބޭނުންކޮށްގެން ޚަރަދު ކުޑަ ގޮތެއްގަ ފެންވަރު ރަނގަޅު ތައުލީމެއް ފޯރުކޮށްދެވޭނެ.